వెనామీలో ఉన్నంతసేపు కూడా అది ఎస్పీఎఫ్, స్పెసిఫిక్ ప్యాథోజన్ ఫ్రీ అంటారు. ఎస్పీఎఫ్ అంటారు, స్పెసిఫిక్ ప్యాథోజన్ ఫ్రీ. అంటే ఏంటి ఎస్పీఎఫ్ అంటే? అందులో ఏ విధమైన ఒక పర్టికులర్ ఒక నిర్దిష్టమైన వ్యాధికారక క్రిమి అందులో లేదు. ఇట్ ఈస్ ఎస్పీఎఫ్ ఫర్ వైట్ స్పాట్, అది ఎస్పీఎఫ్ ఫర్ ఈహెచ్పి. ఎస్పీఎఫ్ స్పెసిఫిక్ ప్యాథోజన్ ఫ్రీ, అందులో ఈహెచ్పి అనే వ్యాధి లేదు ఎక్కడ క్వారంటైన్ సెంటర్. బయటకు వచ్చిన తర్వాత వాళ్ళ పేరు పెట్టరు, ఎస్పీఎఫ్ అనరు. వాళ్ళు ఏమంటారు? హై హెల్త్ సీడ్ అంటారు. హై హెల్త్ అంటే హై హెల్త్ అంటే మంచి ఆరోగ్యం బాగుంది అని. అంటే బయటకు వచ్చిన తర్వాత రావచ్చు, మరి అక్కడ ఉండే కండిషన్స్, చెరువులో ఉండే కండిషన్స్ వేరే ఉంటాయి. హ్యాచరీలో బాగా చక్కగా చేయొచ్చు, కానీ మన చెరువులో ఎందుకంటే హ్యాచరీ అనేది క్లోజ్డ్ డివిజన్, ఇలాగే క్లోజ్డ్గా ఉంటుంది. కానీ పాండ్ అనేది ఓపెన్ ఏరియా. సో ఓపెన్ ఏరియాకి క్లోజ్డ్ ఏరియాకి చాలా డిఫరెన్స్ వస్తుంది. సో దట్ ఈస్ వన్ ఇంపార్టెంట్ ఆస్పెక్ట్.